미치겠어? 왜 사랑이 넘쳐? 너무 사랑해? 나도 너무 사랑해. 너무 사랑해. 아우 좋아. 오늘 기분이 너무 좋아. 응. 응? 여기 올라갈 거야? 거의 내 자리인데. 어휴 너무 좋아. 너무 사랑해 오늘. 디jon 머스타드 2개. 그 다음에 화이트 비네거가 있으면 좋은데 저는 없어서 레드 비네거를 사용하겠습니다. 이 하나 정도. 이거는 좀 간을 봐가면서 자기에 맞게 머스타드도 더 넣고 비네거도 더 넣고 이렇게 해주시는 게 더 좋아요. 올리브유는 4큰술 정도 넣고, 저는 막 하도 많이 만들어가지고 눈대중으로 좀 넣는 편이라 레몬즙도 살짝 넣어줄게요. 비네거가 들어갔으니까 레몬즙은 사실 뭐 생략하셔도 되는데 저는 좀 상큼하게 먹는 걸 좋아해서 레몬즙. 그 다음에 후추. 그리고 소금이 들어가면 좋은데 저는 아까 소금을 뿌려서 얘를 절여놨기 때문에 소금은 간을 보고 좀 선택할게요. 넣을지 말지. 다 됐어요. 끝이죠. 이제 버무려주면 돼요. 저는 간이 딱 되었는데 내가 먹어봤을 때 좀 너무 시다 이러면 올리브유를 더 넣으시면 되고, 좀 더 신맛이 필요하다 이러면은 이 화이트 비네거 식초랑 뭐 레몬즙부터 넣는다거나 뭐 자기 마음대로 좀 조절하시면 돼요. 라페는 내 입맛 거. 이렇게 해서 이거를 냉장고에 최소 1시간 정도 뒀다가 먹으면 더 맛있어요. 냉장고에 둘게요. 오랜만에 닭가슴살 야채말이 스테이크를 해먹으려고 재료를 준비했습니다. 닭가슴살, 그리고 스트링치즈, 그리고 방울토마토, 파프리카, 바질. 바질은 마당에서 따와가지고 예쁘지 않은데 그래도 아주 싱싱해요. 그 다음 이 버섯이랑 아스파라거스, 브로콜리는 가니쉬로 사용할 거예요. 그리고 여기 있는 로즈마리 잎도 가니쉬로 사용할 거고, 그 다음에 얘는 바질 페스토는 아닌데 바질 페스토 느낌이 나는 그린 소스예요. 근데 그냥 집에서 하실 때 바질 페스토를 준비하시면 됩니다. 이렇게 해서 아주 쉽고 간단하게 그리고 맛있게 만들어 볼게요. 웬일이야? 이거 꿀이야? 너무 맛있어. 소름 끼쳤네. 하트. 하트. 바지를 먼저 바닥에 깔고 치즈. 위를 잘 덮어. 이렇게. 하나 완성. 이거는 그냥 뿌려보고 싶어서 뿌려봅니다. 이탈리안 시즈닝 없어도 됩니다. 자, 이제 이거를 220도에서 30분 정도 구워줄게요.
완성. 그리고 아까 만들었던 라페랑 함께 먹을게요. 페스토 소스 뿌려서 먹을 거예요. 애플 사이다. 나 너무 배고파. 예쁘게 덜어질지 모르겠지만. 색깔가. 와, 예쁘다. 핑크. 여기 페스토를. 대박. 이거 누가 만들었어? 누가 만들었어? 뭐야? 내가 만들었지. 너무 맛있어. 어머, 어쩜 좋니? 어쩜 좋니? 너무 맛있잖아. 이것도 라페도 내가 좀 전에 만들었어. 맛있지? 응. 너무 맛있다. 누가 만들었어? 바보 아니야? 너무 맛있잖아. 믿을 수가 없네? 이 달달한 건 뭐지? 아니, 방울토마토가 미친듯이 달더라고. 되게 맛있다. 와, 궁금하다. 과연 잘 할 수 있을 것인가? 잘 할 수 있을 것인가? 쿠쿠쿠. 깨. 히히. 동물 후원. 이거 너무 큰가? 여기다가? 이렇게. 여기다 먼저 얘를 올려. 다 했어요. 전문가는 아니지만 이 정도 하면 괜찮지 않나요? 난 마음에 들어. 완성! 오늘 아침 새벽장. 파슬리, 블루베리 요즘 맨날 먹어요. 그리고 타로코 오렌지. 이거 좀 오렌지 컬러가 되게 좀 진하더라고요. 궁금해서 사봤어요. 타로코 오렌지. 아보카도. 후숙을 좀 많이 시켜야겠다. 짜잔! 요거트, 패션 후르츠, 딸기. 내가 딸기 했나? 나 딸기 안 한 것 같은데? 잠깐만, 일단. 바닐라, 믹스베리. 믹스베리. 그러면 내가 딸기를 한 건가? 한 거니까 맞겠죠? 통밀빵 2개. 통밀 식빵. 빵은 포기 못하기 때문에 통밀로 먹습니다. 저기요? 잠깐만요. 이거 예뻐서 찍고 싶단 말이야. 딸기야. 맛있게 먹을게. 에차.
어머 예쁜 것 봐. 뚜껑 청소부터. 유자 그래놀라. 유자라서 좀 신기해서 사봤습니다. 크기는 좀 크네. 이거를 막 넣고 유자 덩어리도 있어. 네? 내 소중한 딸기. 어머! 너무 예쁘잖아. 짠. 소고기, 미나리, 들기름, 주먹밥, 버섯, 미소시루, 달걀말이, 반찬. 맛있게 먹겠습니다. 너무 잘. 더블 치즈랑 너무 조그만 거 아니야 이거? 그런 거 있어. 한 입에 먹겠어. 야, 2개 더 시켜. 안돼 멀단 말이야. 아, 한 입 먹었는데 반 없어. 어떡하냐? 내 입이야 내 입. 햄버거 내 입에 먹어. 맛있어 이 자극적인 맛. 원래 햄버거에 밀크쉐이크 먹는 게 난 좋은데 밀크쉐이크가 없더라. 2입에 끝났어. 다음에 오빠는 2개 시켜줄게.
고양이 스트레스 완화에 좋다는 질캔을 사봤습니다. 우리 마루한테도 효과가 있었으면 좋겠다. 그치 마루야? 마루야, 너 추루 먹으면은 너 이거 먹으면 토하잖아. 이거 네 거 아니야? 고양이 스트레스 긴장 완화 되는 스프레이도 샀습니다. 후기가 좋더라고요. 우리 마루한테도 효과가 있었으면 좋겠다. 유산균. 냄새 맡았어. 기다려. 기다려. 아유, 애 같아. 아이, 이뻐. 아유, 아파라. 아우, 아파라. 기다려. 다 됐어. 싹둑. 싹둑. 미안해. 다 잘랐어. 오늘 점심은 연잎 훈제 오리고기 그리고 부추랑 미나리 무침, 쌈, 김치 이렇게 먹겠습니다. 저는 밥 대신 두부를 먹을 거예요. 모락모락. 잘 먹겠습니다. 너 밥 먹을 거야? 쌈 위에 오리, 미나리, 부추 올리고 나가서 커피 마시고 오겠습니다. 신발 못 정했어요. 옷인지. 잘라줄게. 추워. 360도.
안녕하세요. 머리가 너무 산발이어서 머리 자르러 미용실 갑니다. 확 잘라버리려고요. 또 이제 이 원피스는 몇 년째 입는 건지 모르겠어요. 편해가지고 잘 입고 다닙니다. 원피스 입고 가방, 오랜만에 이 가방 들고 이렇게 양말에 구두 신고 미용실 다녀오겠습니다. 안녕. 뭐 먹을까? 이것도 맛있겠다. 파타야. 이것도 맛있었어. 맛있었어 이거. 비주얼 너무 마음에 들어. 맛있다. 그래 마루야, 뚜껑부터 핥아 먹는 거야 요거트는. 부릉부릉 되는 것 봐. 뭐가 이렇게 좋아?